이제 내가 나를 없인 여기고 햇사람 우리 아예아 내 르빼 아사 내 아내로 삼았은 즉 칼이 내 집에서 영원토록 떠나지 아니하리라 사무에라 12장 10절 말씀 예 예 10절 말씀 예 예 10절 말씀 예 예 10절 말씀 예 예 이제 내가 나를 없인 여기고 햇사람 우리 아예아 내 르빼 아사 내 아내로 삼았은 즉 칼이 내 집에서 영원토록 떠나지 아니하리라 사무에라 12장 10절 말씀 예 예 10절 말씀 예 예 10절 말씀 예 예 10절 말씀 예 예